సండే స్పెషల్ చికెన్ ఫుల్ బర్డ్ కబాబ్ ఎలా చేయాలో తెలుసుకుందాము. కావలసిన పదార్థములు: ఫుల్ చికెన్ శుభ్రం చేసి ఘాట్లు పెట్టుకోవాలి, పెరుగు 1 కప్పు, గరం మసాలా 1/2 టేబుల్ స్పూన్, మిరియాల పొడి 1/2 టేబుల్ స్పూన్, తందూరి మసాలా 1.5 టేబుల్ స్పూన్, అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్, ఎండు మామిడి పొడి 2 టేబుల్ స్పూన్, నిమ్మకాయ 1, కారం 2 టేబుల్ స్పూన్, పసుపు 1/2 టేబుల్ స్పూన్, ఉప్పు 1.5 టేబుల్ స్పూన్, ఆలివ్ ఆయిల్. తయారీ విధానం: ఒక బౌల్ తీసుకుని అందులో 1 కప్పు పెరుగు, 2 టేబుల్ స్పూన్ కారం, 1.5 టేబుల్ స్పూన్ ఉప్పు, 1/2 టేబుల్ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ మిరియాల పొడి, 1.5 టేబుల్ స్పూన్ తందూరి మసాలా, 1/2 టేబుల్ స్పూన్ గరం మసాలా, 2 టేబుల్ స్పూన్ ఎండు మామిడి పొడి, 2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలుపుకోవాలి. ఇప్పుడు ముందుగా ఘాట్లు పెట్టుకున్న చికెన్కి ఈ మిశ్రమాన్ని బాగా పట్టించాలి. కావాలనుకుంటే ఫుడ్ కలర్ కూడా యాడ్ చేసుకోవచ్చు. అలా తయారు చేసుకున్న చికెన్ని 6 గంటల పాటు మ్యారినేట్ చేసి పెట్టుకోవాలి. ఇప్పుడు ఒక కుండీలో బొగ్గులను వేసి బాగా మండించిన తరువాత కుండీపై గ్రిల్ని పెట్టుకోవాలి. ఇప్పుడు ఆ గ్రిల్ పైన మ్యారినేట్ చేసిన చికెన్ని పెట్టి 2 వైపులా బాగా కాల్చుకోవాలి. చికెన్కి 2 వైపులా ఆలివ్ ఆయిల్ అప్లై చేస్తూ కాల్చుకోవాలి. అలా చికెన్ కొద్దిసేపు ఉడికిన తరువాత 2 వైపులా నిమ్మకాయ రసంని పిండుకోవాలి. నోరూరించే రుచికరమైన సండే స్పెషల్ చికెన్ ఫుల్ బర్డ్ కబాబ్ రెడీ.